కవిత, బ్రెస్ట్ అనేది ఎంగార్జ్ అయ్యిందే, పాలు ఇవ్వలేదా? లేదు మేడం, నిన్నటి నుంచి దగ్గు జలుబు ఎక్కువగా ఉంటాయి, బేబీకి వస్తుందని ఇవ్వట్లేదు. అయ్యో, అట్లా అస్సలు చేయకూడదుమా. ఇంకా మీకు జలుబు దగ్గు ఉండడం వల్ల మీ బాడీలో యాంటీబాడీస్ అనేవి ప్రొడ్యూస్ అవుతాయి. సో మీరు బ్రెస్ట్ ఫీడింగ్ ద్వారా ఆ యాంటీబాడీస్ అనేది ట్రాన్స్ఫర్ అవుతుంది, బేబీకి ఇమ్యూనిటీ అనేది బూస్టప్ అవుతుంది. ప్లస్ ఇప్పుడు మీరు పాలు ఇవ్వకపోవడం వల్ల మీకు పాలు అనేవి అన్నీ అలానే ఉండిపోయి బ్రెస్ట్ అనేది ఎంగార్జ్ అయ్యి మ్యాస్టైటిస్ అంటే ఇన్ఫెక్షన్ కూడా వచ్చింది చూడండి. సో ఆ టైంలో మీరు ఏం చేయాలి అంటే ఫ్రీక్వెంట్గా హ్యాండ్ వాష్ అనేది చేస్తూ ఉండాలి, శానిటైజర్ యూస్ చేయాలి. బేబీతో క్లోజ్ కాంటాక్ట్లో ఉన్నారు అన్నప్పుడు మాస్క్ అనేది వేర్ చేయాలి. అంతేగాని జలుబు దగ్గు వచ్చింది అని బ్రెస్ట్ ఫీడింగ్ అయితే స్టాప్ చేయకూడదు. ఓకేనా?